병아리들 사이에 꿩닭과 세레마가 같이 들어갔네요. 지금 보시면 귀엽게 생겼죠? 벼슬도 약간 틀려요. 털 모양도 약간 틀리고 상당히 예쁘답니다. 벼슬 보실래요? 벼슬이 약간 틀려요. 벼슬이 좀 자라면 상당히 예뻐지겠죠. 이게 호두감 벼슬일 거예요. 아마 호두감 벼슬. 그 다음에 세레마들도 두 개 있고 작고 크고 하죠. 큰 녀석들은 제가 세장에서 잠깐 넣어봤습니다. 근데 뭐 크게 쪼거나 하진 않네요. 보시면 여기도 꿩닭, 발에 털이 있는 녀석이고, 이 녀석은 발에 털이 없어요. 그러니까 태어날 때마다 약간씩은 차이가 있더라고요. 귀엽죠? 세레마들 아주 귀엽답니다. 엄청 빠르고 엄청 높이 뛰어서 그 책꽂이 위에 올라가 있어요. 보면. 그리고 얘네들은 그 사이즈가 작기 때문에 좀 따뜻하게 키우셔야 돼요. 그러니까 집안에서 키우시는 게 맞아요. 세레마 같은 경우는 집안에서 키우시는 게 맞을 듯 합니다. 꿩닭은 뭐 밖에서도 키워도 되는데 아무튼 엄청 귀엽죠. 세레마를 밖에서 키우시려면 여러 마리를 키우셔야 돼요. 그래야 이제 겨울에 조금 따뜻해서 괜찮을 듯 싶죠. 털고르기도 하고 약간 흰색 톤도 태어났네. 세레마요. 세상에서 가장 작은 닭이라는 세레마. 이 녀석이 암컷이고 저 뒤에 녀석들이 수컷이에요. 이 녀석도 꿩닭 암컷 듯해요. 이 녀석은 좀 더 커봐야 돼요. 지금 아직은 잘 모르겠습니다. 발에 종모도 있어요. 종모도 있고 아주 예쁘게들 컸네요. 네. 보시면 발에 종모. 네, 이게 털이에요. 깃털입니다. 깃털도 있죠. 이 녀석은 꿩닭인데도 깃털이 없죠. 각각 틀리더라고요. 보니까 각각 틀립니다. 이 녀석이 세레마 수컷들이에요. 그리고 이 녀석이 한 3주 정도 돼가고요. 이 녀석들이 지금 한 달이 넘은 거죠. 한 달이 넘었습니다. 귀엽죠? 암탉 관상닭들 사이에 숫껑을 넣어서 낳은 알을 제가 택배로 받았어요. 그래서 부화시켰는데 유전자에서 지금 유전적으로 제가 확인을 하진 않았습니다. 근데 엄청 잘 태어나요. 원래 꿩닭이라면 이렇게 잘 태어날까 싶을 정도로 잘 태어나더라고요. 그래서 제가 지금 관상닭 2배가 아닌가 싶기도 하고 한데, 아무튼 닭이 워낙 예쁘다 보니까 주문이 들어오더라고요. 그래서 키워보실 만한 병아리들이에요. 상당히 예뻐요. 올라왔네요. 올라왔어. 아이고, 올라왔어? 벼슬도 이제 좀 자라면 엄청 예뻐지겠죠, 나름. 이 녀석은 세레마 수컷인데 톤이 밝은 수컷이네요. 엄청 예쁘겠죠. 꿩닭도 좀 자라봐야지 이제 암수가 나올 듯 한데 상당히 예쁘답니다. 맨 처음에 검은 톤이었어요. 그러니까 베이지 짙은 밤색 톤이 검은 톤이었는데 색이 이렇게 변하더라고요. 그러니까 꿩닭마다 색깔이 다 틀린 것 같아요. 부모는 하나인데 색이나 모양이 다 틀린 듯 하더라고요. 아이고, 세레마 나왔어? 세레마 나왔어? 이 녀석이 지금 암컷이고 한 달 넘었기 때문에 한 4개월부터 이제 알을 낳거든요. 근데 알이 상당히 맛있어요. 조그맣고 상당히 맛있답니다. 예쁘기는 꿩닭이 참 예쁘죠. 근데 사이즈가 약간 커져서 이 녀석은 예쁘죠. 세레마도 상당히 예쁘답니다. 세레마 알이나 뭐 그런 거는 1년에 한 100개 조금 넘게 날까요? 근데 털갈이도 약간 하는데 세장에서 키우실만 해요. 사이즈가 작아서. 손에 여기 지금 한 달이 넘었잖아요. 근데 보시면 손에 딱 올라오잖아요. 얘가 한 달이 넘은 거예요, 지금. 엄청 예쁘죠? 암컷입니다. 근데 육축께서 꽁지를 약간 잘라 먹어서 펜방식이라 따뜻하게 해주다가 근데 또 자랍니다. 새들은 털이 조금 잘려도 몇 개월 후에는 또 자라요. 네, 감사합니다. 또 찍어서 보여드리도록 하겠습니다. 여기 보시면 귀엽죠? 네, 엄청 귀여워요. 병아리는 키워보실만 해요. 이 녀석은 훨씬 작아요. 지금 3주 이제 들어가는데 훨씬 작고 세레마들 2주 넘어가죠. 2주. 이 녀석들 2주 넘어갑니다.
수컷입니다. 두 마리. 네, 감사합니다.